겨울 들녘을 거닐며 시유형석 낭송 박영희 무채색의 겨울이 외로울까봐 하늘에서 함박눈이 하얗게 내렸습니다. 하늘과 땅의 거리 세상이 온통 하얗고 환해서 여간 좋습니다. 이런 바람으로 소망으로 새해는 가슴과 가슴 사이 문 활짝 열어두고 싶습니다. 하얀 눈 녹으면 온 세상이 우리들 마음이 눈부신 햇살과 함께 온통 푸른빛으로 물결치면 참 좋겠습니다. 하얀 눈 لو 한글자막 by 한효정